오랜만에 뾰로롱 출격. 여기는 일동 깔딱. 오랜만에 뾰로롱님하고 탑니다. 우와, 바람. 오늘 바람이 9에서 10 정도. 엄청난 바람. 근데 날씨는 맑아. 오랜만에 오니까 조심해야 돼. 너무 얕보지 말고. 여기 올라가서 왼쪽으로 올라가는 길 있잖아. 글로 올라가야 돼. 여기 철망 쳐져 있어. 기아 확 풀어갖고 철망 어필 세. 조금 아직도 철조망이 오른쪽으로, 왼쪽으로 올라가. 왼쪽으로. 너무 확 들어가지고. 와씨. 아니 안장을 내려갖고 나이스. 올라왔어? 에이씨, 다 올라오놓고. 여기를 막아놨구나. 봐봐, 저 철조망 더 하려고. 왜 막은 거야? 개인 소유 토지래요. 이게 전부 다요? 아, 다는 아니겠죠. 이쪽 방면이겠죠. 아니, 여 아래도 막았어요. 아, 그래요? 네. 와. 자, 일로 해서 저 아래도 막았기 때문에 여기로 우회를 해서 가는 거. 기아 풀어야지. 왜 기아를. 왼쪽. 그래, 처음 오랜만에 타니까 그런 거야. 야, 거기서 다시 해. 자, 오늘 조심해서 타야 돼. 여기서 타고 올라가지 왜.
못 올라와. 거기 나무 뿌리가 단차 있고 나무 뿌리 있고. 여기가 그나마 쉬운 건데. 아직 균형 감각 이런 걸 잘 안, 오랜만에 타서 그래. 오랜만에. 소리 안 되네. MTB는 잠깐 쉬면 안 돼. 큰일 나. 좋다. 여기로 바늘 젖어 있는 쪽으로 맞아. 여기로 가는 거. 먼저 갈게요. 여기? 길이 위험해? 아니 그렇게 위험한 건 아닌데. 그렇게 위험한 거 아니야. 천천히 가면 돼. 천천히. 나이스. 괜찮아? 나와. 괜찮아. 아니 너무 천천히 가니까. 나무에 걸렸어. 이 철조망이 태어진가 보다. 자기네 땅이라고 붙여놓은 건가 봐. 아니야 여기는 묘지인데. 여기는 묘지야. 묘지 경계하는 거야. 왠 여기 여기로 직진. 직진이야. 계속 직진. 그럼 착한 고기 앞으로 떨어지는 거지. 이제 어려운 건 끝났어. 계속 다운이야 이제. 계속 직진. 이따 일로 올라와야 돼. 와 전망 좋지? 바늘 저수지. 요 가운데는 KTX.
차. 이야. 이야. 차. 가. 왜? 돌리는 소리가 나. 저쪽 올라가서 사봐, 그러면. 띵이당 띵 소리 나는 거?